발이 근성이 있나 봐요. 우리 같은 경우 공부해도 사실 잘 안 돼요. 공부가 어렵잖아요. 저도 어려워요. 저도 어려웠어요. 공부가 가장 쉬웠어요. 그런 분 같았고 아니, 공부가 가장 쉬웠어요. 전 공부 한 번 더 하라 그러면 진짜 상당히 하기 싫어요. 이거 국가고시 떨어질 때 힘들었죠 많이. 아우 죽고 싶었죠. 그렇죠. 아우. 이 국가고시 보는 이런 그게 책이구나. 네. 공부를 안 한 줄 알아요. 근데... 근데 생각보다 깔끔하시, 성격 정리 잘 하시네요, 생각보다. 왜냐면 이렇게 통째로 외우려면 힘드니까 이 포인트예요. 포인트에다가 이제 이 뼈대기 놓고 여기다 힘줄 붙이고 살을 붙이고 옷을 입히고 이렇게 해야지 처음부터 다 외우려고 그러면 힘들어요. 아우 엄청 깔끔하게 정리 잘 하시네요. 막 이런 거 보게 되면 설마 내가 이런 거 글자 알까 이런 생각 들어요. 한자잖아요. 그렇죠. 오릉산과 저릉탕의 간별. 네. 자, 오릉산은 게다가 부종이라고 그래요. 네. 소변 분리라는 건 소변이 잘 나가지 않는 거. 부종은 몸이 붓고. 그 다음에 미열의 소갈이라는 건 갈증이 나면서 미열이 난다. 네? 이게 태양병이나 그러는데 이때 두통이라든가 오한을 겸한 병에 오릉산을 쓰는데 여기 설사, 그 다음 택사, 절영, 복령, 백출, 계지로서 처방 만드는 거예요. 이게 지금 한글로 된 게 아니고 다 한자로 되어 있죠. 그러네요. 이걸 보면서 한글의 뜻이 읽어야 돼요. 한글의 뜻이. 네. 그러시면 이렇게 공부했어요. 근데 정리도 깔끔하게 하시네. 이렇게 못 하실 것 같은데 성격이 막 덤벙덤벙하고 막 그럴 것 같죠. 이거 정리 이 정도 하면요, 정리를 지금 잘 하실, 색깔도 칠해놓고 이게 아주 이게 포인트 같다 이렇게 일복 요연하게 정리하셨는데 이게 쉽지 않거든요, 사실은. 한글 찾기가 힘들어요. 한자로 돼 있어요. 그렇죠. 한자 공부도 많이 해야 되고, 그죠? 한자 공부는 어렸을 때부터 아버님한테 좀 배웠어요? 아니요. 여기서 다시 시작한 거죠. 하늘청 따지부터. 아버님은 좀 공부하신 분 아닌가요? 아버님은? 아버지는 그렇죠. 그러니까 그 영향을 좀 받으셨을 것 같아요. 아버님 영향을 그래도. 아니 아버지 공부하는 거하고 뭐 저하고 뭔 상관있어요. 그래도 부모님 영향을 그래도 많이 받잖아요. 거의 자라면서. 없어요. 군대 나갈 때 만세 불렀던 게 이제 두 번 다시 손에다 볼펜 잡을 일이 없구나 싶어가지고. 그래서 공부가 힘들죠. 공부가 쉬운 건 아닌 것 같아요. 그래서 공부 한 번 더 하라 그러면 진짜 진짜 탈북 도망가 한 10번 더 넣고 총 한 번 더 맞더라도 공부는 못 하겠어요. 그 도망가 나올 때 힘드셨죠, 많이? 힘들었죠. 그게 물이 어디까지 왔어요? 여기까지 이렇게. 나한테는 여기까지 오는데 아버지는 몸이 약하고 이러니까 퍽 쓰러지니까 힘이 없으셔가지고 잠겼다 일어나고 막. 그거 힘드셨겠네. 원장님 부축해서 이렇게 넘으셨겠네. 그렇죠. 나 부축이고 강일영 부축이고 이러면서. 그 어머님하고 아버님하고 원장님하고 강일영님하고 네 분이 넘으신 거네요? 강일영님하고 약속 잡아서 어떻게 내일 모레나 뭐 이번 주 중으로나 뭐 다음 주 중으로 한번 식사 한번 제가 대접해드렸습니까? 저녁 한번. 제가 저는 시간 안 빼고 괜찮거든요. 2월 21일까지 예약 지금 일정이 다 잡혀 있어요. 그럼 그 이후에 그 이후에 탈북하기 직전에 찍은 사진이에요. 이게 혹시 탈북하다가 무슨 일이 벌어질지 몰라서 아버지 돌아가실 것 같아서. 여기 저희 아버지가 강일영 나이 때예요. 그러시구나. 여기 61살이에요. 61살. 여기 61세 때 사진이에요. 그러시네요. 제가 23살 때. 23살 때 똑같은 나이네요, 그죠? 똑같은 나이네요. 이 사진이 지금 강일영 나이하고 똑같을 때 우리 아버지 모습이에요. 그 돌아가시게 생겼잖아요. 그러니까 지금은 보기 좋으시더라고요. 지금은 돌아가셨어요. 언제요? 재작년에 돌아가셨어요. 그러셨구나. 그럼 그 화면이 그때 얼굴 나온 화면이 거의 그때 돌아가시기 직전에. 그러시네요. 그 한국에 와서 찍은 사진 보실래요? 한국에 와서 80세 80대 사진 있어요. 80대 때 찍은 사진인데. 이게 저희 아버지. 이게 한국에 와서 80세 때 사진이에요. 아버님을 많이 닮으셨네, 원장님. 아버님을 많이 닮으셨네요. 그래요? 제일 많이 닮으셨네, 아버님. 형들 중에 제일 많이 닮으셨어요. 그리고 네 분 중에 원장님 제일 잘생기셨잖아요. 딴 분들도 그런 말씀 하시잖아요. 혼나죠, 어떡하시, 제일 어떡하시고, 눈매도 그렇고, 큰형님이 제일 고생하시지 않나요? 잘하면서 큰형님이? 어릴 때부터? 네? 제일 뭐라고요? 큰형님, 맏형님이 제일 고생하시지 않았나요? 제일 고생했냐고? 처음에 잘할 때부터 처음에 큰형님이 고생하시잖아요, 원래. 고생은 제일 안 했죠? 그래요? 마지가 고생하는데 대부분 다. 마지라는 이유 하나로 고생도 제일 안 했고, 마지라는 이유로 아버지 관심도 제일 많이 받았고. 그래요? 군대 나갈 때 아버지가 또 다른 형제들한테 안 나서도 마지한테는 또 나서가지고 제일 좋은 데로 군대 보냈고.
저는 마지 형이 결혼했을 때 결혼도 잘 하셨잖아요, 그죠? 그렇죠. 근데 애기도 있고 이제 이런데, 나는 그게 거의 강제로 이혼당한 거잖아요. 둘째 형님 때문에. 난 그게 제일 이해 안 가는 부분이에요. 왜요? 보통, 그렇게 그까지 이혼을 시키나 이런 게, 보통 우리 어느 나라에서든지 그거는 사실은. 강제도 있지만 자의적인 것도 있었어요. 반반이었어요. 아, 그래요? 내 새끼가 역적 가족에 조카라는 누명을 쓰고 사는 게 싫어서도 형이 원해서 한 이혼도 있어요. 그럼 사회 분위기상 같이 살 수 없는 분위기가 되네, 그렇게 되면은. 그렇죠. 어떤 분들은 이혼 안 하면은 남자를 감옥 보내잖아요. 이혼 안 하면 너도 같이 감옥 가다 부인하고 애하고도. 그렇죠. 아니면 그래야 이혼하면 안 간다 해서 강제식으로 이렇게 이혼을 하는 경우가 있더라고요. 그때 지금은 안 그래요. 옛날이나 그랬지. 옛날에 뭐 2000년 전이나 그랬지. 지금은 그런 거 없어요. 그래도 바뀌어가네, 조금씩, 그죠? 지금 그래도 많이 바뀌었죠. 그러네요. 지금 그냥 나라 역적지시라 그래가지고 뭐 정보라든가 뭐 군사기지 사진이라든가 뭐 북한의 뭐 책이라든가 이런 거 뭐 사진 찍어서 뭐 팔아먹거나 이러지 않으면은 먹고 사는데 가지고 뭐 터치하거나 이러지는 않아요, 지금은. 근데 저희 때 형이 넘어왔을 때 같은 경우도 조용하게 살 수 있었어요. 그렇게까지 힘들지 않게 살 수 있었는데 기자회견을 했다는 그 자체가 컸거든요. 그렇죠, 기자회견. 그렇죠. 그것 때문에 더 그렇구나. 그리고 여기 방송에 나와서 북한에 가족이 없는 사람들은 북한에 대해서 막 까요. 근데 북한에 가족이 있는 사람들은 맞아요. 스타일을 보게 되면 맞아요. 북한에 대해서 까지는 못해요. 정치적 얘기도 피하고. 그렇죠. 그런 인간적인 얘기, 북한도 사는 사람 사이다, 사람 사는 사이다 이런 식으로 이제 이렇게 까지 못해요. 근데 그거를 이해해 주셔야 돼요. 왜냐하면 여기서 내가 그런 걸 깐다. 그러면 여기서 뭐 돈 1, 20만 원이야 더 벌어먹고 살지는 몰라도 북한의 가족들이 느끼는 거는 10배, 20배가 힘들어지니까. 그렇죠. 그래서 가끔 어떤 분들은 그런 걸 모르고 그 세상에서 살고 왔음에도 불구하고 그 나라에 대해서 욕 한마디 못하냐 라고 얘기하는 분들이 있더라고요. 맞아요. 근데 욕을 할 수 있음에도 내 새끼 내 부모가 있기 때문에 이거 절제하는 것 뿐이에요. 근데 하시는 분들 보게 되면 돌아가셨거나 뭐 이제 다 가족이 넘어왔거나 하는 분들은 이제 막 하죠. 근데 그것도 큰 병이에요. 내가 하고 싶은 얘기를 못 한다는 것도 큰 마음에 힘든 거라고 생각해요. 저 같은 경우는. 그렇죠. 내가 하고 싶은 얘기를 마음대로 해야 되는데 그걸 못하고 진짜 죽을 때까지 무덤까지 가져간다는 건요. 그게 쉬운 일은 아닌 것 같아요. 그러니까 아이들이 집에서 가출하는 가장 큰 원인이 자기가 하고 싶은 말을 해서 그에 대한 대답을 얻지 못했을 때 가출하는 거예요. 그렇죠. 근데 이게 집안에서 그런 거고 나라를 볼 때는 내가 할 수 있는 말을 하지 못하게 되면 탈북을 하는 거예요. 맞아요. 맞아요. 그러니까 이게 가장 자유 중에서도 근본 내 입 가지고 내가 내 말을 하는 거에 제재를 받는 거. 맞아. 아니 무슨 내가 욕하는 거고 저 누구 저 험담하는 것도 아니고 옳은 거 옳다고 그러고 그런 거 그렇다고 얘기 못하는 건 이건 정말 이걸 모르고 산다는 게. 그렇죠. 맞아요. 그 원장님은 북한에 계실 때 김일성 마누라 몇 명인지 김정일 마누라 몇 명인지 이런 거 혹시 아셨나요? 몰랐죠. 몰랐어요? 그걸 어떻게 알아? 김일성 마누라가 김정숙이라는 건 알아요. 그 뒤로 몰랐어요? 그거 몰랐죠. 그럼 김정일 마누라도 몇 명인지 몰랐어요? 김정일은 장가 안 간 줄 알았어요. 그래요? 그래서 김정은 있잖아요. 아들. 그게 공개된 게 언젠데요? 그때 공개 안 됐었구나. 몰랐었네요, 그러면? 내가 한국에 98년도에 왔는데 김정은이 언제 김정남이 있어요, 김정남이. 김정남이 언제 공개됐어요? 김정남이가. 그것도 공개 안 됐었어요, 그때? 98년도에 언제 공개됐어요? 와, 완전 베일에 가려 이렇게 해서 모르네요, 거의. 그럼요. 그래서 나뿐 아니라 대부분 사람들은 그래요? 내 때 사람들은 우리 장군님은 왜 장가를 안 가실까? 후자가 있어야 되는데요. 그래요? 이런 걱정을 수도 없이 했다니까요. 나만 한 게 아니고. 그걸 누가 얘기해요? 그러면은 처음에 언제 하셨어요? 그게 마누라 몇 명인지 그리고 언제 하셨어요? 한국 와서 알았어요. 그전에 몰랐어요? 몰랐죠. 중국에서 인터넷 검색 안 했어요? 중국에서 무슨 인터넷 검색을 그때 중국에서 인터넷이 어떻게 돼요? 거기서 안 됐었구나. 중국에 인터넷 컴퓨터 본 적이 없는데. 그 옛날에 지금은 다 해요. 중국에서도 다. 지금이야 하지만 그때는 안 됐었구나. 그때 중국에 인터넷이 어디 있어요? 집집마다 TV도 한 대씩 없을 텐데. 그럼 남한에 와서 하신 거예요? 그럼요. 뭐에다 가셨어요? 이거 처음에 알 때? 남한에 와서도 강명도 교수를 알아요. 강명도 만나면서 알아요. 알게 됐고 그분하고 같이 방송하게 되면 알게 됐고 그리고 유튜브라든가 그리고 북한에 대해서 관심이 많은 한국의 어르신이 있었는데 그분이 오셔가지고 김일성에 대한 거 이제 여쭤보면서 그런 얘기
하더라고요. 마누라면 이런 거 그때 알게 된 거예요? 네, 그렇게 알았고. 근데 그때 다 거짓말이라고 그랬죠. 안 믿었어요. 처음엔 안 믿었었다. 무슨 말도 안 되는 소리다 했었죠. 근데 나중에 이제 세월이 흐르면서 내가 자연적으로 인지되고 인정하게 되고 그랬었구나. 지금은 이렇게 하지만 그때 당시는 그냥 그래 다 헐뜯기 위한 뭐 이런 남속 모략과 책동이고 이런 다 간사한 행동이라 이렇게 생각했지 그게 진짜라고 생각해 본 적은 없었으니까. 그래요? 그럼 처음에 이제 그 인정할 때는 기분이 어땠어요? 그 처음에 마누라 몇 명이냐 이제 인지할 때는 믿을 때는 그렇게 마누라 몇 명인지 믿을 때는 김정일이 뭐 마누라 몇 명이 그런 대단한 거죠. 대단하고 뭐 다른 말로 얘기하면 부럽기도 하고. 또 다른 하나는 정말 북한 사람들이 불쌍하고. 네, 그렇죠. 그러니까 그냥 눈뜬 장님인 거지. 그렇죠. 소리는 듣고 보기는 하는데 진실된 소리 못 듣고 내가 봐야 될 걸 못 보는 눈뜬 장님인 거지, 장님. 그렇죠. 배신감이 아니 뭐 지각했다가 그렇게 산다는데 뭐 배신감은 드는 건 아닌데 아무튼 대단하다는 소리가 나오더라고. 야 대단하다. 정말 저러니까 정권이 유지되는구나. 그렇죠. 그렇게 근데 주변에도 원장님 주변에도 이렇게 마누라 2명이고 이런 사람도 있었잖아요. 보통 있잖아요. 이렇게 사회 북한에서도. 북한에서요? 네. 북한에서는 그게 없었어요. 없었어요? 제 아버지 한 번도 봤어요 그럼? 마누라 2명이 사람? 2명이 사람 못 봤어요? 없죠. 북한에서는. 그때 내가 얘기 전에 김일성이 때 그런 게 있으면 큰일 난다고. 김일성이 때 부부 싸움 해도 생활청와 대상이에요. 부부 싸움을 해도. 그래서 부부 싸움 하기 전에 막 당신은 동무는 말이야 당의 일상생활 이렇게 해서 무장화가 되지 않아가지고 혁명화가 되지 않았기 때문에 여성 동물을 사랑할 줄 모르고 막 이렇게 하면서 이제 그래요? 부부 싸움 그거 없어요 그런 거. 애기 못 낳고 그러면 뭐 후처드리고 이러던데 다 없어요? 옛날에도 원래 그런 우리나라에 그랬잖아요. 애기 못 낳고 부인이 그러면 다 김일성이 때는 없어요. 없었구나. 김일성이 때 그런 일이 있다면 큰일 나죠. 그 우인이가 왜 죽었는데요? 그때 총살 당해 죽었잖아요. 그 우인이하고 같이 산 사람들이 다 죽었어요, 안 죽었어요? 그때 이거 일본 제1교포 뭐 이렇게 그런 투자받기로 한 사람이겠다가 어쨌든 자다가 차 안에서 정말 차고 안에서 문 다 닫고 차 안에서 켜고 자서 근데 우인이도 그때 정신 잃었어요. 남자도 정신 잃었고. 근데 북한에 투자하기로 한 그 사람의 아들이 일단 죽었잖아요. 그러니까 투자 가치를 못 받았잖아요. 그래서 그 때문에 우인이 죽기 전에 뭐라고 얘기했어요? 여기 중앙당에 나랑 잠자리 안 해본 놈 있으면 손 들어보라고. 얘기해가지고 김정일이가 그렇게 좋아했다는데 너무 열받아가지고 조사해가지고 우인이하고 잔잔 놈들 다 죽여버렸다잖아요. 그러니까 김정일이 뭐 두 번째 마누라, 세 번째 마누라 있잖아요. 그런 같이 두 번째 마누라, 세 번째 마누라는 친한 친구는 알 거 아니에요. 이제 김정일이랑 이렇게 만날 때부터 썸을 타는 것도 알고 같이 이렇게 사는 것도 애 낳은 것도 알고. 근데 그런 사람들도 많이 힘들었다더라고요. 많이 아는 그 친하다고 생각한 사람들은 많이 힘들었다더라고요. 왜냐면 그 사람들은 알잖아요. 김정일이 원래 이 말이라는 게 말하는 말이 천리 간다고. 이건 비밀이야. 그리고 이거 얘기하지 말아야 되는 얘기는. 이걸 얘기 못하면 막 병나는 사람들 있어요. 그렇죠. 얘기하게 돼 있어요. 그건 하게 돼 있어. 어쩔 수 없어요. 그거는 하게 돼 있어요. 그건 어쩔 수 없어요. 그거는 어느 나라든지요. 그래서 그렇게 통제가 되고 비밀이 유지되고 하니까 저렇게 3대 세습을 해놓겠죠. 그렇죠. 3대 세습. 근데 원장님 만약에 뭐 김정일이라도 김정은이라도 원장님도 뭐 많이 그런 생각 해보셨나요? 내가 그러면 내 입장에서 내가 많이 그렇게 후계자가 돼서 이렇게 정권을 이어받았어요? 그런 생각을 해보셨나요 혹시? 만약 그렇게 된다면 그렇게 될 리는 없겠지만은 그렇게 될 리 없겠지만 그런 생각 안 해봤는데 한번 해봐야 돼. 그러네. 그러면 어떻게 했을까 뭐 이런 생각? 그러네. 그럼 난 아마 더 통치를 하지 않았을까? 우리가 원래 초등학교 때부터 아기 때부터 내가 쟤들 내 비서야, 내 강함 들어가지고 막 그런 게 있잖아. 얘네들 내가 이겨, 얘네들 너희들 한 줄로 서 같은 동급생인데도 이 다스리고 싶은 마음이 사실 조금 다 누구나 다 약간 잠재돼 있잖아요, 그죠? 김정은이가 하고 그 김정일이가 보였던 그런 요렇게 그 실패 이런 것들을 보강을 해서 더 빡시게 통제하지 않았을까? 그러니까 그 입장이라면 우리 누구나 어느 사람이든지 입장이라면은 입장을 바꿔놓고 생각하면은 약간의 우리 독재 많잖아요. 사실 예부에도 많잖아요. 예부에도 많은데 옛날에 누마냐 대통령이 왜 총사당했잖아요. 그러면 그걸 갖다 이제 그런 건 다 아시죠? 북한에 있을 때. 몰라요.
모르셨어요? 그런 거 알면 큰일 나죠. 루마니아 대통령 총살 당할 때, 우리나라에도 저런 일이 있으면 안 되는데, 뭐 이렇게 해가지고 이제 그분은 그 말 한마디에 총살 당할 위기가 우리도 우리나라에서 그 말씀을 들으셨나요? 우리나라에서 저런 일이 있으면 안 되는데, 그거 보면서? 몰라요. 그 말씀을 이제 하시면 만약에 원장님이 그 말씀을 하셨다, 그럼 그 느낌이 어떨 것 같아요? 북한에서? 네. 바로 총살 대상이죠. 그렇죠. 그분 그래서 총살 대상이어가지고, 총살 대상이니까 이제 거기서 이제 잡혀가서 이제 총살 당할 위기에 놓여 있잖아요. 그래서 남한으로 튀어가지고 이제 남한으로 튀었다는 건 죄송합니다. 남한으로 이제 오신 분이잖아요. 그분 같은 경우는. 튀었다는 게 뛴 거지 뭐. 예. 그냥 이제 오라 소환명령 와서 가면 이제 총살하고 다 뻔하니까. 그러니까 그래서 남한으로 오신 분이잖아요. 그분은. 그래서 지금 잘 살고 계시니까 이제 다행인 거죠. 근데 그 위기를 말 한마디에 근데 그 말 나도 나갈 것 같아. TV보다 루마니아 대통령이 총살 당한 나와요? 총살 당했다고? 그러면 불운하라도 이런 일이 없어야 되는데 그 말 할 수도 있지 않고요? 그렇죠. 그 말이 근데 그렇게 나쁘게 들리는 거 아니에요, 북한에서는? 그렇죠. 그런 생각을 불순한 생각을 한다는 그 자체가 네. 네가 그런 반동부자가 될 수도 있다라는 생각인 거죠. 그러네요. 저 보통 사람들 생각에는 TV 보면서 이런저런 얘기 할 수 있잖아요. 그리고 사실 북한에서도 김일성 얼굴 나오고 그러잖아요. 아유, 저렇게 언제 죽나, 저 돼지 언제 죽나, 막 이런 생각 하는 사람들이 가정 내에서는 하는 사람들 있잖아요. 그럼 부인들이 아유 그러지 말라고 뭐 누가 들으면 어떡하나 이렇게 하시는 가정들 그런 가정도 보긴 봤잖아요, 그죠? 못 봤어요. 못 봤어요? 본 적 없어요, 진짜로. 완전히 빨개졌네요, 진짜 얼굴이. 우리 아버지가 당일꾼이었다니까요. 온몸 전체가. 난 그런 집이 있었으면 갖다 일러바쳤지. 그러시구나. 그때 당시라면. 그래서 그 일러 바치신 가족이라도 일러 바치시는 분이 진짜 있나 봐요. 그럼요. 근데 가족끼리 일러 바치는 경우는 그건 모르겠는데 아무튼 옆집에서 누가 그랬다면 바로 갖다 일러 바치지. 이런 기회가 어디 있어요? 일러 바치면 뭐 이렇게 보상이 나오나요? 보상은 없는데 네. 칭찬 한마디라도 어디에 혁명 정신으로 확실하게 무장돼 있다. 응? 칭찬. 네. 얼마나 좋아요. 북한에서 이렇게 삐라 같은 거 보신 적 있나요? 혹시 삐라 남한에서 이렇게 보낸 거 삐라 같은 거? 그런 거 군대 생활 때 많이 봤죠. 그러면 좀 그런 거 보면 좀 그런 거 거기 자세히 나와 있잖아요, 삐라에. 삐라를 자세히 본 적도 없지만 다 개수작이라고 생각했지. 그걸 진실로 믿은 적은 단 한 번도. 근데 읽어보신 적은 있죠? 그럼요. 자세하게는 안 읽어봤지. 응? 삐라네. 응? 이거지. 이렇게 들고 잘 이렇게 본 적은 없어요. 마무리 지어. 원장님 여기 뭐야? 염소 드시고 싶으신데 몇 년 된 걸로 먹어야 되냐고 전화 오셨었거든요. 아니 염소 먹는 거를 왜 나한테 물어봐? 약을 드셨었다고 문의하고 싶다고 그러시더라고요. 염소를 몇 년짜리를 먹어야 되냐고? 네네네. 염소가 몇 년 사냐? 모르겠어요 저도. 염소를 먹고 싶은데 건강원에 전화해야지 나한테 전화한다. 알았어, 내가 보고 전화할게. 네. 염소를 몇 년짜리 된 걸로 먹어야 하나요? 여기 오다가 염소 전문점 있더라고요. 보셨나요 거기 전에? 예. 거기 한번 언제 강희 형님하고 한번 약속 잡아서. 전 육식을 안 합니다. 육식 안 해요? 예. 채식만 해요? 예. 오우, 그러세요? 예. 오우. 육식을 별로. 그래서 이렇게 살도 안 찌시고 쫙 몸도 좋으시네요. 아니 고기 먹긴 먹는데 고기 먹은 날 다음 날 몸이 무거워졌어. 찌뿌둥해가지고. 그럼 삼겹살 이런 거, 한우 이런 거 잘 안 드세요? 소고기는 아예 뭐 먹고. 네. 삼겹살은 가끔 먹어요. 그러면 보통 나가면 뭐 드세요? 맛있는 거 드실 때 친구들하고 뭐 강희 형님하고 가면 뭐 드세요? 술도 먹을 때 있잖아요. 그건 삼겹살이죠 뭐. 삼겹살에서 그냥 소주 먹어요? 맥주 먹어요? 그냥 소주 먹죠. 소주하고 삼겹살하고 이렇게 그 정도로. 그러면 뭐 이렇게 또 다른 데 뭐 식당 간다 그러면 어떤 데 주로 가세요? 뭐 드시러? 뭐 오징어, 한치 그런 거. 오징어 한치 뭐 이런 거 저기 수산물 시장 이런 데 파는 거 그런 게 생오징어 한치 이런 거. 그런 거 요리 같은 거 오징어 요리 같은 거. 그다음 회는 좀 드세요? 회 안 먹어요. 날건 싫어요. 그럼 한치 오징어 이렇게 요리해서 드시는 거예요? 그렇죠. 그다음 게. 게, 게, 랍스타, 옆으로 가는 게, 랍스타 이런 거요? 랍스타는 안 먹고. 게 먹고. 그 다음에 뭐, 굴, 익힌 거. 그럼 그 정도 먹고. 그러면, 그렇구나. 의외네요. 보통 육식 좋아하실 줄 알았어요. 안 먹어요. 육식 잘 역시 진짜 잘 안 먹어요. 한 달에 한 번 먹으면 잘 먹고. 강희 형님 만날 때 강희 형님이 일로 오세요? 내가 같기도 하고.
가기도 하고 예, 오기도 또 하고요. 약속 잡아서 어디서 보자 이러고 거기서 보고. 그럼 다음에 저랑 한번 약속 한번 해줘서 제가 저도 한번 다시 식사 한번 하고 싶다. 뭐. 제가 여쭤보고 예, 오케이 예, 때리면 그 한번 다음에 한번 기회 되면은 요 근처에서 어디 뭐 염소 염소 근데 안 드셔보셨어요? 그럼 염소? 염소 북한에서 많이 먹었는데 네. 제가 염소를 하도 많이 죽여가지고 미안해서 못 먹겠어요. 아, 그래도 마음이 여리시네요. 그런 거 보면은 그렇게 완전 강하다고 생각하셨는데. 아 그래요? 예, 엄청 그래도 여리네요. 아, 왜? 뭐 채식 그러니까 야들야들한 여자 같은 그런 느낌. 아니 무슨 그런 원장님 그런 걸로 봐서는 채식하고 이렇게 안 어울리는 것 같고 느낌이. 저는 상당히 풀을 좋아해요. 고기 먹으면 다음날 몸이 너무 무거워요. 아, 풀도 많이 먹지 않아요, 북한에서? 풀 많이 먹죠. 많이 먹었는데 또 그래도 그 채식을 갖다가 아니 그래도 사람 이빨이 네. 몇 개인 줄 알아요? 36개요. 32개예요. 32개요? 근데 사랑니가 빠지면 네. 사랑니를 잘 안 쓰니까 28개예요. 아, 그 중에서 송곳니가 몇 개인 줄 알아요? 2개죠? 아래도 있어요. 아, 아래도 있어요? 4개잖아요. 아, 그럼 28개 중에 송곳니 배치가 몇 개 하나예요? 아, 7개당 하나잖아요. 4, 7에 28, 아, 28개라고 네, 그렇죠, 그렇죠. 7개당 하나잖아요. 예. 이 이빨이 이 앞에 무슨 이게 뭐예요? 작두니라고 그러잖아요. 예. 자르는 거. 예. 송곳니는 고기 먹을 때 쓰는 거죠. 그렇죠, 고기 먹을 때 송곳니 쓰죠. 악어는 이 어금니 다 있어요? 작두니 이런 게 있어요? 악어나 사자나 이렇게 없어요? 악어? 없어요. 다 송곳니로 돼 있잖아요. 아, 송곳니로 이렇게. 악어 이빨 이렇게 버리게 되면 딱 육식이니까 육식이니까. 다 송곳니로 돼 있잖아요. 아, 작두니 어금니는 뭐 풀 먹는 거잖아요. 예. 이 작두니 이렇게 자르는 거, 과일 같은 거 자르는 거. 예. 소 이빨 봤어요? 소 이빨, 우리 어릴 때 소를 많이 키웠는데, 이빨은 뭐 자세히 본 적은 없어요. 소 이빨 보면 예. 우리처럼 사람처럼 이 자르는 작두니가 없어요. 아. 이 안에 어금니 있잖아요. 예. 이 어금니처럼 딱 생겼어요. 앞에서부터. 앞에서부터 어머니처럼 그래서 생겼구나. 소는 풀을 이렇게 물면 음. 이빨을 이렇게 자르지를 못해요. 아. 토끼나 아, 그래서 잘라서 사슴이나 주는구나. 이렇게 잘라 먹잖아요. 아, 자르지 아, 못해요. 손은 다 잘라줬어요. 그래서 무슨 잘라주거나 네. 아니면 소 먹을 때 보게 되면 아. 혀가 길어요. 길어서 이렇게 풀을 감아서 뜯어먹어요. 아, 혀로 뜯어먹어요. 뜯는구나. 소각에다 토끼처럼 이렇게 풀을 이렇게 아, 잘잘잘고 잘라먹는 거 봤어요? 처음 알았어요. 저 어릴 때 손 많이 네. 키웠거든요. 근데 소를 아. 빨리 살찌우겠다고 옛날에 그 병아리 죽은 거 대새끼 죽은 거 막 갈아가지고 주니까 소가 뭐 걸려요? 아. 미치는 거예요. 그게 강병이라 하는 거예요. 아. 그 사람도 치아의 균열 따라 먹어야 돼요. 음. 송곳니가 이게 이빨 8개당 송곳니가 하나잖아요. 예. 송곳니가 육식 먹을 때 쓰는 고기라고 그랬잖아요. 예. 그러니까 이 7개당 송곳니 하나씩 배치됐잖아요. 예. 4, 7, 28, 28개 사랑이 빼고 예. 일주일에 한 번 고기를 먹든지 예. 7가지 반찬 중에 한 가지 반찬만 고기 반찬 먹든지 아. 그렇게 하라고 이빨이 이렇게 나온 거예요. 아. 그리고 대부분 여기 이 어금니와 작두니가 많은 거는 아. 채소를 많이 먹어라 이거예요. 아. 그렇구나. 또 다른 비밀 하나 가르쳐 줄까요? 아, 저는 오늘 어우. 또 다른 비밀 하나 가르쳐 줄까요? 네. 예? 가르쳐 드려요? 가르쳐 주세요. 이게 무슨 자예요? 약자요. 약품할 때 약자. 즐거울 낙자예요. 낙자. 즐거울 낙. 죄송합니다. 예, 즐거울 낙자. 예. 우리 희노애락 할 때 이노라 갈때 낙자. 예. 즐거울 낙자예요. 네네. 근데 여기다가 풀초변 올리면 예. 이 글자가 약자예요. 약자. 예. 어쩐지 비슷했어요. 네. 아. 그러니까 즐거운 마음에 풀초가- 채식을 많이 하면 아. 이게 약이다 이 소리예요. 그러네요. 지금 이거 처음. 그러니까 한자의 알았습니다. 오원이 이렇게 된 거예요. 그렇구나. 네. 와, 대박이다. 이게 뭐 여자는 여자잖아요. 예. 아들 자자잖아요. 예, 좋아할 호자. 왜 여자 왜 좋아할 호자예요? 여자 남자 이제 같이 있으니까 같이 철학한다 이거잖아요. 그렇죠. 그렇죠. 여자 남자 같이 있는데 아. 얼마나 좋겠어요. 그렇죠. 이게 뭐예요? 목자죠, 나무 목자. 나목자죠. 예. 그 이렇게 있으면 수풀림자죠, 나무 같은 예. 게 있어서. 예. 나무 2개 있어가 아니라 많다는 소리예요. 예, 나무. 그러니까 이게 수풀림이 되잖아요. 그렇죠. 여기에 여자는 자고 아들 자자가 이렇게 있어요. 여자자고 아들 자자 네. 있으면은 수풀에서 남자 여자 좋아하는 거예요? 네, 그러니까 뭔 글자가 되겠어요? 무슨 뭐 뻔할 뻔자예요. 뻔할 뻔자예요? 이거 없는 한자죠? 이거 지금 뻔할 뻔자 있는 거예요. 있는 거예요? 있는 거예요. 처음 듣습니다. 숲속에 남녀 같이 있는데 보지 않아도 뻔하다 그랬어요. 뻔하다 뭐 애정행위 한다고 이제 그 뜻이겠죠? 뻔할 그렇죠. 뻔자가? 뭐 하겠냐 이거지. 연애한다 소리지. 그렇지, 연애한다 소리죠. 이 밭전 짜잖아요. 네, 팥전자에 이게 풀이 났어요. 밭에 풀난 거는 쌍묘라 가는 거예요. 쌍묘예요? 묘목 심는다 할 때, 묘목할 때 싹을 심는다 할 때 이게 쌍묘. 아주 한자의 오원이 이렇게 다 있는 거예요. 와, 한자 선생님 하시면 잘할 것 같다. 그래서 이게 즐거울 낙자잖아요. 예. 즐거운 마음에 예.
채소를 많이 하면 이게 양약자가 된다 이거예요. 그러네요. 그렇구나. 근데 그러면 고기를 많이 먹어야 양약이다 하게 되면 여기다가 풀초변이 아니고 네. 이 고기 육자를 이렇게 얹었던가 여기다 아니면 이렇게 깔았던가 했겠죠. 근데 왜 풀을 위에다 이렇게 놨겠어요? 채소를 많이 하라 이거예요. 그게 이제 약이 된다 이거지. 즐거운 마음에 채소를 가까이 하면, 풀을 가까이 하면 약이 된다 이거예요. 근데 그러네요. 고기를 가까이 했으면 여기다가 고기 육자를 고기 썼겠죠. 육자. 예, 아니면 위에다가 고기 육자를 얹었든지 했겠죠. 왜 풀초변 썼겠어요? 그죠? 와, 쏙쏙 들어오게 말씀하시네. 그게 누구 가르쳐 본 적은 없잖아요. 선생님이 누구 이렇게 과외시키고 누구 가르쳐 본 적은 없죠. 저 공부에 대해서. 저요? 네. 없죠. 누굴 가르쳐 주지? 아니 우리 뭐 알바할 때요. 저 한의학과 다니면 알바 많이 들어와요. 우리 제가 가천대학교 나왔다 그랬잖아요. 한의학과생들 알바 엄청 고액가에 많이 들어와요. 이렇게 뭐 지금 원장님 한의학 하시잖아요. 이거보다 더 고액가에 들어온단 말이에요. 한의학과 다니면은 학교 다닐 때 고액가에 엄청 들어와요. 재벌들 이렇게 애들 가해시키잖아요. 한의학 학생들이 그렇게 많이 연결된다 그러더라고요. 원장님은 그런 거 안 하셨나 봐요. 안 했어요. 잠깐만 누구 하는 예. 고생했어? 그 고액가에 많이 들어와요. 거기 한의학과 다니면은 우리 학교 갈 때 가천대학교 다닐 때 학교 다닐 때 누구 가르쳐 줄 뭐 그게 못 됐어요. 시간이 공부를 따라가기도 바쁜데 내가 누구를 가르쳐줘요. 그렇지. 공부 잘하는 친구들이나 이렇게 그렇죠. 과외하면서 뭐 이렇게 알바 어차피 하긴 하잖아요. 사람 많이 하잖아 알바는. 그래서 이제 그 고액가를 많이 하더라고. 그러니까 한의학 학생들은 우리 제가 학교 다닐 때 보면은 그래서 친구들 보게 되면 중학교 고등학교 애들 갔다가 가해하더라고요. 네. 그럼 한국 드라마 중에 제일 재밌게 본 건 어떤 드라마 제일 재밌게 봤어요? 근래 최근에요? 예. 뭐 지금까지 중에 제일 재밌게 본 거 뭐 생각나는 거 많아요. 많은데 제일 재밌게 본 거? 최근에 근래 재미나게 본 거는 수리남. 수리남. 그다음에 지금 모범 택시. 모범 택시. 제가 택시합니다. 개인 택시. 모범 택시에 막 그 사람들 소원 들어주고 뭐 악의 뭐 이런 거를 처단하고 이런 거 있어요. 그거 그다음에 뭐 많아요. 대하 드라마로는 뭐 한국에 처음 왔을 때 태조왕건. 태조왕건이. 그리고 그 저거 뭐지? 갑자기 이런 생각. 뭐 가을동화 겨울연가 이런 것도 보셨나요? 그거는 못 봤어요. 왜냐면 그때 한창 공부할 때라 그거 보면 앉아가지고 뭐 이렇게 공부할 이게 못 됐었으니까. 겨울연가, 가을동화, 그다음 천국의 계단 이거 다 못 봤어요. 천국의 계단도 많이 보고요. 못 봤어요. 못 봤는데 태조왕건, 그다음 무인시대. 맞아요. 무인시대 재밌어요. 그다음에 야인시대. 뭐 그런 거. 그러면 제일 슬펐을 때는 언제예요? 제일 많지만 그 중에서 이날이 제일 슬펐어 이랬을 때는 언제예요? 제 한국에서 제일 슬펐던 게 재상님이 아버지 돌아가셨을 때인 것 같아요. 그거는 이제 누구나 다 이제 우리 한 번씩 겪는 거니까. 아니 한국에 와서 그냥 한국에 쭉 사셔서 넌 그냥 이렇게 살았으면 좋겠는 게 한국에 와서도 항상 몸이 아파가지고 병원을 끼고 살면서 또 나이 연세 드시고 오셔가지고 나이 60 넘어서 오셔가지고 어떻게 보면 한국에서 누리는 청춘의 자유라든가 그렇죠. 뭐 그런 것들을 패기와 이런 것들을 못 느끼시고 돌아가셨다는 거에 그리고 내가 살아있을 때 내가 좀 더 잘해드릴 걸 내가 부족한 게 보니까 너무 많더라고요. 그렇죠. 그래서 그런 것들을 못 해드린 게 그게 너무 가슴 아프고 안타까워가지고 좀 많이 울었어요 그때. 그러시구나. 그 다음에 슬플 때는 언제였어요? 그 다음에 그리고 제일 슬플 때는? 그리고 슬펐던 거요? 네. 북한에 있을 때 제일 슬픈 게 언제예요? 북한에서? 북한에 있을 때? 북한에 있을 때 제일 슬픈 게? 북한에 있을 때는 김일성 죽었을 때? 슬픈 생각을 그때는 슬프다기보다는 이제 슬프긴 한데 슬프다기보다는 슬퍼서 울었나? 남들 같이 우니까 울었나? 그럼 아무튼 울었는데 슬프다기보다는 그때는 두려운 게 더 컸어요. 두려워서 나라 망할까봐? 미국 놈이 쳐들어오지 않을까 이런 생각. 그런 걱정이 더 했던 것 같지 그렇게 막 크게 슬펐다 이거는 없었던 것 같아요. 한국에 있을 때는 북한에 있을 때는 슬픈 것보다는 악에 바친 게 더 많았던 것 같아요. 악에 바쳐서 한 거. 악에 바쳐서? 그러니까 북한에서는 별로 울어본 적이 없어요. 근데 한국에서는 많이 울어요.
너무 막 울 시간이 없던 거야. 이 머릿속에서 울 시간이 머릿속에 북한에서는 살아야 되니까. 울 생각이 없었어요. 울 수 있는 그런 뭐 여건이나 환경이 없었어요. 먹고 살기 바쁘니까 일단. 총 쏠 때 울지 않았나요? 많이? 아니요. 혼자 울어요. 내가 쏜 건데. 누가 쏘겠다 그래가지고 우는 거지. 쏘면서 잠깐 죽을 수 있어요. 죽을 수도 있잖아요. 그런 생각 못 해봤어요. 그리고 이게 마지막이구나 이 생각 들면서 막 그런 생각 들지 않나요? 막 그럼 그때 일단 죽으면 죽고 이런 생각이었으니까. 죽으면 죽고 살면 다행이고. 그리고 설마 손에 맞아서 죽겠나 뭐 이런 생각했고. 그리고 한국에서 많이 울었던 것 같아요. 힘들어서 울고 외로워서 울고 슬퍼서 울고 기뻐서 울고 그러면서 눈물을 한국에 와서 많이 흘렸던 것 같아요. 그럼 지금까지 살면서 제일 고마우셨던 분은 원장님한테 생각해 원장님한테 제일 수도 없이 많아요. 제일이 아니고 한 사람만 딱 꼽으면 어느 분이 제일 고마우신 것 같아요. 지금까지 한 사람만 딱 많지만은 제일 고마웠다 이렇게 가슴을 느끼는 게 있지 않나요? 혹시? 너무 많은데. 너무 많죠. 네. 어느 사람을 딱 한 사람을 네가 그 중에서 그래도 그 중에서 제일 고마웠다라는 사람이 없을 정도로 다 비등비등하게. 많죠. 고마우신 분이죠. 그 어느 한 사람을 그분들이 다 원장님 오늘 있게끔 한 거예요, 그죠? 그렇죠. 네. 어떻게 보면은 참 나 같은 놈이 정말 여기 와서 의사 되기까지의 그 사람들도 그렇고 우리나라 정부에서도 그렇고 그렇죠. 그리고 그 또 어디 가서 살게 되면 거기 동사무소도 그렇고 아무튼 기관에서도 그러고 다 돌봐주고 이렇게 해서 이게 이렇게 된 거잖아요. 그렇죠. 근데 이게 북한에서는 일어날 일도 아니고 근데 보게 되면 제가 그렇게 고마움에 베풀고 살은 적이 없는 것 같아요. 나중에 이러다 보니까 근데 나중에 하다가 정말 이거 갚을 수 없을 수도 있겠다는 생각을 아버지 돌아가셨을 때 느꼈어요. 그래서 내일 당장 집세 못 내고 월세 못 내는 하는데도 갚을 건 갚자, 은혜 갚을 건 갚고 이렇게 하자 해가지고 생기는데 즉시 그냥 뭐 50이든 100이든 생기는 대로 기부. 그렇죠. 지금 좋은 일, 토요일 날도 제가 알아봤더니 토요일 날 어디 좋은 일 하시러 다닌다고 그러더라고요. 봉사, 격주로, 그 봉사 다니시고, 좋은 일 많이 하신다고 이제 주변에서 이제 얘기 들었거든요. 근데 그렇게 하기까지 지금 좀 이렇게 먹고 살기 바쁠 때 힘들었잖아요. 솔직히 그런 여유가. 원래 그렇게 원장님처럼 어렵게 이렇게, 아까 도움 주신 분들이 너무 많다 그랬잖아요. 이렇게 되기까지. 그러니까 그런 것 때문에 이제 그런 생각이 더 든 것 같아요. 그죠? 그렇게 이제, 그렇게 사람이 그렇게 나중에 그렇게 되시는 분들 많다더라고요. 그렇게 하다 보면은 근데 미운 사람도 있지 않나요? 지금까지 저 사람 죽이고 싶은 막 엄청 제일 미웠던 사람도 있지 않나요? 살면서 이렇게 살면서 그죠? 그런 사람도 있지 않나요? 있는데 있는데 또 고맙기도 해요. 그래요? 왜냐면 네가 아니었으면 내가 언제 너 같은 사람을 상대하면 안 되겠구나라는 생각을 해봤겠냐. 그리고 너 같은 사람도 있구나라는 걸 내가 어떻게 알 수가 있었겠냐. 그렇죠. 그것도 또 한 가지의 삶의 지혜를 가르쳐 준 것으로 인해서 밉지만 고맙기도 해요. 그래 고맙다. 그래 이런 경우도 있네. 참 어이없고 기가 막히고 이런 경우지만 두 번 다시 그런 일이 일어나지 않게끔 네가 나한테 이런 교훈을 준 거 아주 감사하다 고맙다 그래. 그래요? 근데 그때 그렇죠. 진짜 밉지 않나요? 이렇게 막 발로 국정을 해서 안기면서 맞을 때 밉지 않나요? 그렇게 때리면 밉지 않나요? 눈이 부트럭 맞았는데 그땐 진짜 밉지 않았나요? 그죠? 사이 나가면 총이라도 구해가지고 와서 죽여버려야지 막 그런 생각 하셨죠? 그랬을 것 같아요. 저것도 누구한테 맞는다는 게 쉽지 않은 거거든요, 사실은. 그랬는데 내가 지금 와서 내 같은 내 그때 당시 나이 22, 23 된 아이가 뭔가를 잘해 네가 살아가는데 도움을 주고 정착에 기분을 주고 그러자면 너를 알아야 되고 네가 정말 북한에서 온 게 맞는지를 알아가는 과정에 정말 나처럼 그렇게 개겼다 그러면 나는 진짜 더 심한 그런 행위를 했을 것 같아요. 그럼에도 불구하고 그 치솟아 오르는 그 격동되는 마음을 억누르고 그래도 그 정도의 어디 부러뜨리지 않고 충분히 그럴 수 있는 시설이 없고 그럴 수 있는 그 환경이고
그럴 수 있는 그래도 되는 덤빔을 했음에도 불구하고 억제해서 그렇게 사람 되게 만들어 주느라고 해준 게 되게 그분한테도 고마워요. 아, 그 고마운 생각도 드는 거예요, 진짜. 진심. 고마워요. 아, 그러네요. 그게 맞아서 또 그죠? 그때 그렇게 안 했으면 그래 니 잘났다 그래 뭐 이런 거 뭐 좀 뭐로 못하고 조금 틀린 거 어떠냐 라고 해서 그냥 저거 했다면 그때 고마움을 모르고 살지 않았을까. 그래도 한때 그때 막 미운 생각 들 때 아유 내가 다음에 만나면 한번 좁혀야겠다 이런 생각 든 적 많잖아요. 그렇죠. 그게 그럴 것 같아. 한번 맞고 나면 그렇게. 근데 그게 내가 여보세요? 나 오늘 지금 일이 있어가지고 조금 늦을 것 같아요. 7시까지 갈까? 예. 그럴게요 그러면. 예, 알았어요. 예, 알았어요. 예. 언니 제 택시로 모셔다 드려도 되나요? 이따가? 예? 제 택시로 모셔다 드려도 되나요? 아니 저 차 있습니다. 오, 차 있으세요? 오, 그러세요? 그럼요. 직접 운전하고 다니세요? 그럼요. 기사 드셔야 되는 거 아닌가 이 정도면? 무슨 조그만 동네 우연 하기를 뭐 기사를 둬요. 그래도 귀하신 이 몸값이 비싸신데 지금. 누가 고급 인력이신데. 절대 안 그래. 혹시 그때 상처 그거 아닌가요? 혹시? 뭘요? 이거 그때 맞을 때? 이거 맞을 때? 네. 이거 스키 타러 갔다가 스키나를 이렇게 접어가지고 이렇게 넣는다는 게 이 축이 자꾸 벌어지니까 접어서 이렇게 맨다는 게 이렇게 했는데 싹 쓸린 게 이렇게 비었어요. 스키나를 이렇게. 그 날카로워요. 이거 보니까 이게 상당히 날카롭더라고요. 이 스키나를 이렇게 잡아가지고 두 개를 이렇게 끼워서 이렇게 해서 이렇게 쭉 내렸는데 쭉 내리면서 여기 어디 스키장 가셨었어요? 피닉스 파크? 저 강원도에 있는 건 뭐예요? 저기 곤지암 지나서 있는 거. 곤지암 지나서 있는 거요? 네. 거기- 영평 리조트. 영평 리조트. 그럼 뭐지? 영평 리조트인가? 하이원이라고. 하이원 리조트 있어요. 하이원 리조트. 그럼 누구랑 가셨어요 거기는? 친구들하고 갔어요. 친구들하고? 그럼 자주 가세요 스키 타러 원래? 골프 치던 모임에 가는 멤버가 있어요. 스키, 골프, 등산 같이 다 해서. 한의사끼리 이렇게? 아니. 북한 사람들끼리? 한의사끼리 잘 안 다녀요. 그럼 북한 사람끼리? 북한 사람, 한국 사람 다 있어요. 조금 이제 사이에서 이렇게 좀 그러니까 혼자 일한다 그래야 되나? 이렇게 좀 이렇게. 그래서 자기 없어도 돌아갈 수 있는 직장 가진 사람들 있잖아요. 그렇죠. 저처럼. 예, 그렇게. 저도 지금 자유로운 모임이어가지고 사실 제가 이제 뭐 저도 작년에 회사 그만두고 이제 이거 개디 사가지고 하는데요. 이제 저도 이제 좀 편하게 살고 싶어가지고 자유롭게 좀 다니고 싶어가지고. 그렇게 같이 다니는구나. 그러시구나. 그러면 뭐 지금 아주 재미있으시네요. 아주 지금 사시는 데는 그죠? 네. 취미생활도 하시고 그죠? 그렇죠. 취미생활은 보통 일요일 날 주로 가시나요? 일요일 날도 가고 네. 가끔 뭐 평일에도 공휴일 날? 네, 공휴일 날 가고 평일에도 네. 저거 뭐야 누가 약속 잡으면 미리 이렇게 써붙이고 공개하고 그렇게 하고. 그러시구나. 네. 집도 가까우신가요? 여기서 원양이 집은? 네, 여기서 가깝고 10분 거리. 근데 왜 여기 정착하시게 된 이유가 뭐 혹시 있나요? 여기? 양주예요? 예. 양주에 오게 된 게 친구 때문에도 왔지만 여기 오니까 북한 사람이 없다 그러는 거예요. 없다고? 내가 여기 양주에 2009년 도평을 차렸는데 그때 저 빼고 북한 사람 한 명이 더 있었어요. 탈북자가 없어. 둘째 형님, 셋째 형님 이제 다 한의사 하시잖아요. 그래서 이렇게 뭐 똑같이 간판은 똑같잖아요. 묘양산 한의원 똑같잖아요. 근데 그래서 이렇게 뭐 분점처럼 요거 외에는 없잖아요. 묘양산 한의원이. 그래서 묘양산 밑에서 사셨나요? 북한에서 처음에 뭐 그쪽에 뭐 관련이 있나요? 묘양산이라는 게 아까도 얘기했지만 저희 형이 묘양산에서 군대 생활을 했어요. 그래서 처음에 형이 먼저 묘양산을 차린 거예요. 먼저 차렸는데 난 칠보산 할까 이랬다가 내가 굳이 왜 칠보산을 하지? 묘양산 하게 되면 형 간판을 그대로 가져올 수도 있지. 그렇죠. 스펙을 그대로 가져올 수도 있지. 그렇죠. 뭘 모르면 그냥 물어봐가지고 형 쓰는 박스에 똑같은 묘양산 있었잖아요. 그거 좀 줘요 하면서 그냥 같이 쓸 수도 있고 얼마나 좋아요. 맞아. 그래서 그러네요. 같이 똑같이 쓸 수가 있고 이러니까는. 아무 봉투 하나 써도 그냥 같이 쓸 수 있고 그런 건데. 미디어가 어떻게 보게 되면 좋은 것도 있지만
참 나쁜 것도 많더라고요. 그렇죠. 장단점 있죠. 그러니까 누가 하는 걸 똑같이 해도 방송에 안 나왔으면 괜찮은데 방송에 나온 사람이 그러면 안 된다라고 얘기하는 거에 충격 먹었어요. 그렇죠. 그렇죠. 예. 그러면 미디어에 나오고 방송에 나온 사람은 길 가다 방구도 못 끼냐 이거죠. 그렇죠. 길 가다 침도 못 뺐냐 이거죠. 그렇죠. 그래서 이게 미디어가 좋은 점이라는 면에서는 좋은 것도 있겠지만 내가 정말 그냥 진짜 막말에다가 욕먹을 거리가 안 되는 것도 욕먹게 되고 하더라고요. 그렇죠. 근데 원장님 그러면 지금까지 방송도 이거 좀 많이 하셨잖아요. 그 방송에 나가서 도움을 이거 개업해서 하시는데 도움이 되셨나요? 안 되셨나요? 이거 TV에 나갈 때 네. 딱 2년은 도움이 됐어요. 2년 정도? 예. 근데 여기 한의원이라는 거는 네. 방송을 보고 막 오는 게 아니고 네. 왔다 간 사람이 네. 이 사람도 왜 이게 고래들도 주파수라든가 이런 텔레파시라는 게 주고받는 게 있잖아요. 네. 만약 경우 안 사장님도 나오겠다고 무슨 얘기를 하는데 이 사람이 짜증 섞인 얘기인 건가 아니면 진심이 된 얘기인가 감동적인 얘기인가를 운영 중에 행동과 몸과 제스처를 통해서 다 알 수가 있잖아요. 그렇죠. 알죠. 이 사람이 저 기분 나쁩니다라고 얘기하지 않아도 네. 이것처럼 네. 환자들도 다 알아요. 내가 최선을 다하는 건지 껄렁껄렁 하는 건지 정말 알고 하는 건지 모르고 하는지 그걸 다 알기 때문에 환자들이 와서 보고 안 괜찮으면 저 갈 필요 없어 하는 거고 자기가 괜찮으면 다른 데 갈 필요 없어 저기 한번 가봐 이러는 거고. 맞아요. 이렇게 해서 오는 환자들이 많아요. 그러니까 처음에 할 때 힘든 거예요. 처음에 할 때 개업하잖아요. 앞에도 있잖아요. 길 건너 있잖아요. 그럼 여기를 처음 개업해서 이렇게 온다는 게 쉽지 않거든요. 섬에 아무도 모르는데 근데 그거에 대해서 처음에는 뭐 사실 이게 돈을 벌기가 쉽지 않잖아요. 모든 한의원도 마찬가지잖아요. 처음에는 고생하셨잖아요. 처음에는. 그렇죠. 그래서 뭐 한의원에서 돈 벌어야지 싶은 생각은 없었어요. 그 돈이 있어야 살잖아요. 다들 그렇게 생각하더라고요. 그렇죠. 나는 자본주의자인데 진짜로 거짓말 아니고 돈 벌겠다 싶은 생각이 없었어요. 그냥 먹고 사는데 지장만 없으면 좋겠고 학교 때 대출 받은 거랑 병원 차리면서 대출 받은 거랑 요거 다 갚았으면 좋겠다라는 마음이 제일 컸었어요. 근데 생각외로 돈이 벌리니까 생각외로 내가 생각했던 이상으로 돈이 벌리니까 차도 좀 하나 좋은 거 샀으면 좋겠고 맞아요. 이러다가 욕심이 생겨요. 사람들 많잖아요. 궁금해서 오는 사람은 있어요. 그렇죠. 방송 보고 온 사람은 기대치가 크잖아요. 그렇죠. 저 사람한테 내가 무조건 병이 나올 거라는. 한 번 왔다 안 와요. 병도 내 기술이 뛰어나고 나의 의지가 중요하고 내 의사에 대한 지식도 중요하겠지만 무술도 중요하겠지만 병을 고치려고 하는 나오려고 하는 본인의 선택이 의지가 더 중요해요. 그렇죠. 내가 그 사람을 잡아두고 뭐 구속시켜놓고 병 고쳐줄 수는 없잖아요. 그렇죠. 나는 병을 놨는데 그냥 도우미 역할을 하는 것뿐이에요. 자, 일주일에 몇 번 하고 약은 어떻게 써야 되고 생활은 어떻게 해야 되고 기간은 어떻게 해야 되고 이렇게 얘기하잖아요. 아니 병 고치는데 그런 게 다 뭐 필요하냐고 얘기를 해요. 그렇죠. 병이나 빨리 고쳐달라고 그러고. 맞아요. 그리고 중풍 오고 마비 오고 이런 게 3년 10년 된 사람들도 많아요. 근데 침 두세 번 맞고 아니 이거 언제 호전돼요? 언제 좋아져요? 이런 얘기를 한단 말이에요. 아파오긴 10년씩 아팠는데 침 두 번 맞고 그런 소리를 해요. 그럼 병 낫겠다는 의지가 없죠. 그리고 막말로다가 병을 고쳐달라고 제가 잘났다는 게 아니고 나를 인정해달라는 게 아니고 병을 고치겠다고 왔으면 최소한도 내가 아무리 나이가 어려도 서로 존중하는 게 있어야 되잖아요. 그렇죠. 근데 와서 당신 말이야 북한에서 와가지고 똑바로 안 하는 거야? 이런 식으로 얘기하는데 내가 아무리 우술이 뛰어나도 그 사람 병은 못 고쳐요. 제가 그래요. 아버님 나가시라고. 그렇죠. 내가 박시영이라는 사람이 100명 있어도 아버님 병은 못 고친다. 이 문 밖에 나가게 되면 내가 아버님한테 머리가 무릎에 닳도록 숙이고 인사할 수는 있지만 여기 왔을 때는 아버님도 아버님이 이기고 있는 병 때문에 괴로워서 그거 좀 낫게 해달라고 온 거 아니냐. 근데 나를 이기면 내가 아버님도 못 이기는데 아버님을 이기고 있는 병을 내가 어떻게 이기겠냐고. 그렇죠. 저는 못 고칩니다. 다른 데 가보시라고. 저 딱 대놓고 얘기해요. 그럼 가면서 이렇게 이 양반이 말이야 남조선에 와가지고 남조선에서 배우고 기술 익혔으면 최선을 다해야지 말이야 뭐 이런 소리치고 해요. 최선을 다하는데 아버님한테는 최선을 다 어떤 수단 해도 안 된다고 제가 얘기를 해요.
그문딱 울면서 그래요. 이 양반 맞구만. 자네 인사 안 해? 이런단 말이에요. 처음 봤는데. 그렇죠. 그래서 바로 못 고친다고 얘기를 해요. 못 고칩니다. 세상에 어떤 이야기에서도 못 고친다고. 그렇죠. 어떻게 해야 되냐. 그럴 수 있겠네요. 아버님이 저를 나를 어른이 아니고 최소한도 네. 나에 대한 어려움과 네. 두려움과 네. 그리고 인정해주는 네. 그런 그 약한 모습이 있다 그러면 네. 내 그 병을 이기겠으나 내가 아버님도 못 이기는데 아버님을 이기고 있는 그 병을 내가 어떻게 이깁니까? 못 고친다고 그렇죠. 해놓고 이야기해요. 그렇죠. 그렇잖아요. 어떻게 이겨 내가? 아 원장님 정말 제가 오늘 만나 뵙고 이렇게 조금 이렇게 원장님 말씀 들었잖아요. 근데 진짜 새로움을 많이 느꼈어요. 원장님이 원장님 제가 생각했던 거랑 이렇게 뭐 생각하고 오잖아요. 사실 여기 올 때 생각하고 온 거랑 너무 이렇게 좀 속이 후련하다랄까? 원장님한테 좀 이렇게 받은 게 내 삶에 있어서 많이 아까도 그러잖아요. 이렇게 보게 되면 꼴렁꼴렁 한 줄 알았는데 이렇게 책 정리한 거 보니까 되게 꼼꼼하시네요. 저 책 보고 깜짝 놀랐어요. 책 보고 깜짝 놀랐어요. 성격이 그러니까 이거 하시는구나. 보통 저도 저렇게 정리하기 힘들거든요. 저 정리하기 저렇게 힘들어요. 저 학교 다닐 때도 저도 중학교 때 우리 450원 중에 정규1등하고 반수 1등 졸업했어요. 우리 중학교 때 졸업할 때. 근데 저도 정리 저렇게 안 하고 저도 공부 안 하고 생각했는데 저렇게 정리 못하고 대충 막 노트 정리 같은 거 잘 못해요. 저렇게 하기 좀 쉽지 않은 것 같아요. 저 이런 각이 삐뚤어지도 못 봐요. 그러니까 아주 질서 정연한 것 같아요. 딱딱 그냥 간격도 그렇고. 각이 삐뚤어져도 저 간격도 일정해야지 오늘 벌어지고 나오고 들어가고 이러면 안 돼요. 맞아요. 그런 것 같아요. 그런 것 같아요. 원장님 그런 모습들이 이렇게 다 이렇게 한눈에 딱 그렇게 느껴지는 것 같아요. 저 같은 경우는 군대 갈 때 가기 싫었거든요. 많이 군대 갈 때. 군대 갈 때 엄청 울고 가기 싫고 엄청 막 나 안 가. 대치도 안 가고 한국 대치고도 다 그래요. 원장님 군대 갈 때 가기 싫지 않았나요? 많이? 아니요. 난 자신해서 갔는데요. 근데 뭐 저희 같은 경우는 여기는 환경이 그렇잖아요. 환경이. 군대를 안 가는 게 더 좋은 환경인 거고 북한은 군대를 간 게 나는 환경이에요. 입을 하나 돌고 또 군대를 갔다 와야지 인정해주고 제가 아까 얘기했지만 정치적 생명이라는 또 다른 생명을 얻는단 말이에요. 아버지가 당원이면 아들 당원 아닌가요? 그런 경우도 있어요. 아니구나. 따로 별개구나. 아버지는 당원이셨잖아요. 아버님은. 그러면 원장님은 이제 군대 생활을 해서 장원을 따야 될 때 이 생각이 있었겠네. 근데 그렇죠. 따로. 그래서 북한에서 군대 안 가겠다고 울거나 이러지는 않으니까 서로 간다고 막 그러니까. 근데 한국 와서 놀랐는데 북한은 군대 생활 10년이잖아요. 10년이죠. 예. 근데 여기 군대 생활 2년인가 그렇잖아요. 근데 막 이렇게 붙잡고 울고 막 그래서 충격 먹었어요. 한 2, 3년 같으면 북한은 그냥 다 갈 텐데. 북한도 고위급 자제나 이런 분들은 빼잖아요. 군대 안 가려고 그죠? 제가 있을 때는 고위급 자녀들부터 저 민경 최전방으로. 군대 안 보내려고 빼는 사람도 많잖아요. 없어요. 제가 있을 때는 고위급 자녀들이 제일 먼저 군대를 갔어요. 그래요? 그것도 제일 힘든 대로. 지금은 다 뺀다 그러더라고요. 그죠, 빼죠. 왜냐면 군대 가서 고생하시니까 10년이면 엄청 남자들 결혼은 그러니까, 보통 10년 군대 갔다 와서 하시는 거잖아요. 그 탈북자들을 봤을 때 세태민 봤을 때 다 똑같이 보면 안 되는 게 이게 김일성 시대에 넘어온 사람이냐, 김정일 시대냐, 김정은 시대냐를 이렇게 층을 나눠서 봐야 돼요. 층을 나눠서. 그래 생각하는 게 다 다르고 마인드가 다르고 삶이 다르고 그렇죠. 제가 저도 힘든 일을 겪었는데 제가 생각한 게 뭐냐면 나 그 사람들을 위해서 진짜 봉사하면서 열심히 그런 억울한 사람들을 풀어주는 죽을 때까지 그런 일에 종사할 거야 이런 생각을 해본 경우가 있거든요. 저 같은 경우 가끔가다 옛날에 한번 제가 저기 뭐 정신병원에 이렇게 뭐 어떻게 해서 끌려간 적이 있어요. 경험이 뭐 어떻게 사회생활 하다가 근데 그 상대는 이제 돈 때문에 이제 날 갖다 정신병원에 가두려고 이런 상태로 이제 갔는데 그런데 그때 생각한 게 정신병원에 대해서 엄청 연구를 했어요. 그래서 나는 죽을 때까지 정신병원에서 억울해 갇히는 사람 갖다 푸는 일을 할 거야. 뭐 이런 생각을 했었어요. 그러니까 제가 이 말씀을 왜 드리냐면 북한 정권이 이제 지금 그렇잖아요. 김일성, 김정일, 김정은 나는 죽을 때까지 그런 걸 갖다 어떻게 좀 북한 사람들 갖다 나처럼 이렇게 좀 자유롭게 남아나서 이렇게 자유롭게 사는 것처럼 이렇게 살게끔 하고 노력하고 싶어? 뭐 이런 생각 드실 때 혹시 있으셨나요? 너무 거대한가? 전혀. 거대하기도 하고 누구한테 붙들려온 것도 아니고 자기 우지로
내가 가겠다 해서 예. 자기 생각으로 자기 발로 한국에 온 사람들도 예. 여기 와서 단합되기가 쉽지 않아요. 그렇죠. 그런데 그 눈 떴는데 뜬 눈이 아니고 귀는 열렸는데 듣긴 듣는데 예. 듣는 게 아닌 사람들을 예. 눈 뜨게 하고 귀 열리게 한다? 예. 아. 가끔 한국에서 어떤 분들이 왜 민주 한국에 있었던 것처럼 민주화 운동 이런 거 안 하고 김일성 김정일을 암살 안 하냐고 그러는데 총살 당하니까 그러면 못 하는 거죠. 그러니까 아니죠. 총상을 당할까 봐 그러는 거 아니에요. 그래요? 그 사람만이 유일하게 우리를 이끌 수 있는 사람이라고 생각하기 때문에 감히 데모를 생각 안 한다고. 그렇기 그러니까 때문에. 여기서처럼 한국에 와서 생각하는 탈북자들의 생각이 한국에 와서 생각인 거지. 예. 북한에서부터 그런 생각을 했다 하더라도 예. 개미 한 마리가 성벽을 무너뜨릴 수 있어요. 개미 떼가 어떻게 무너뜨릴 수는 몰라도 개미 한 마리가 큰 성벽을 하나 무너뜨릴 수 있어요? 그럼 개미 한 마리가 집에 기둥을 뽑을 수가 있어요? 한 마리가 뽑을 수 있냐 이거죠. 아마 그 기둥 뽑기 전에 개미는 수명을 다 자기가 가진 2년 살면 2년 산다, 10년 살면 10년 산다. 그거 다 못 살고 죽을걸요? 그렇죠. 수명을 다 할걸요? 그렇죠. 그런데 그렇게 생각하시면 돼요. 왜 반란을 안 일으키고 김정은이를 사살 안 하고 이러냐 하는데 그런 사람들이 물론 있어요. 죽었으면 좋겠다. 있겠지만 극소수의 사람들이란 말이에요. 계란으로 바위치기 아니라 메추리알로 바위치기예요. 메추리알로 바위치기. 그렇죠. 왜? 그렇지 않은 생각과 옹호하는 사람들이 엄청나게 많기 때문에 오죽하면은 그냥 김정은 고모부라고만 얘기하는데 김정일이가 가장 신뢰했던 사람이에요. 장성택이. 왜? 그렇죠, 자기 신뢰했죠. 여동생의 남편이란 말이에요. 신뢰했으니까 그렇게 컸죠. 장성택이가. 그 자리까지 예. 2인자 자리라 옛날에 그렇죠. 2인자죠. 예. 그 사람이 죽는데 은한 사람이 말 한마디 못하고 뉴스에서 반응자를 떠드니까 다 옳다 그러고 기자회견 하니까 맞아요. 마땅히 죽어 마땅하다 그러겠어요? 맞아요. 그런 데서 감히 어떠한 사람들이 반란을 일으켜요. 옆집에서 겠다가 삽 들고 나가는지 꽃갱이 들고 나가는지 낫을 들고 나가는지 보고 겠다가 이민반장한테 바로 일러바치는 사이에서 뭘 할 수 있냐 이 말이죠. 맞아요. 근데 이걸 구체적으로 모르는 사람들은 왜 여러 사람들이 뜻이 많은 사람들끼리 모여서 데모 안 하냐 이러는데 좀 그 환경을 충분히 알고 파악하고 그런 얘기 했으면 좋겠어요. 그런 얘기를 그렇죠. 막 이렇게 하잖아요. 할 수는 있어요. 근데 그 얘기를 듣는 여기 와서 사는 탈북자들은 죄인 같아요. 그렇죠. 그렇잖아요. 그러네요. 왜 그럼 우리는 왜 그럼 니네 3만 5천 명이 단합돼 가지고 여기 넘어올 거면 그 3만 5천 명이 단합돼 가지고 왜 이걸 못 일으키냐? 30만 명이 탈북하느니 30만 40만 명이 작은 인원도 아닌데 뭉쳐서 왜 시작을 안 하냐? 작은 불씨가 큰 불을 만들 수 있다라고 생각하는데 불씨 피우기 전에 벌써 밖에서 물이 떨어지는 게 아니라 폭파수가 쏟아지는데 뭘 할 수 있냐고. 예? 뭘 비벼야지 열이 나서 불이라도 켜지지. 그렇죠. 비비지도 못하는데 그런 환경이고 그런 체제란 말이에요. 뭘 할 수 있어요? 없어요. 그러니까 이탈할 수밖에 없는 거죠. 이탈. 그게 이탈이라는 게 다른 말로 탈북인 거죠. 북한을 떠나는 거죠. 그렇죠. 그게 이탈하는 거죠. 그 안에서 뭘 할 수 없기 때문에. 근데 그런 점을 알아줬으면 좋겠어요. 그러네요. 근데 북한에서도 이게 지하에서는요, 이게 사람들 모르게 교회들이 이렇게 신앙 성경책 공부하는 사람도 있고, 맞아, 듣기는 총살이지만은 그런 사람들 다 있긴 있다고 그러더라고요. 북한에도 다 있긴 있다고 어떤 사람이 그렇게 얘기를 하는데, 난 진짜인지 모르죠. 근데 원장님은 북한에 계셨으니까 그런 거 좀 느끼겠죠. 그런 사람들이 그런 식으로 이렇게 정권에 대해서 반대하는 사람도 있고, 그렇게 뭉쳐서 다 사람 사이에는 다 그런 사람이 있듯이 지금도 있다고 이렇게 얘기를 하는 사람들이 있더라고요. 가끔은. 그런 사람들이 비율이 어느 정도인지 얘기해 드릴까요? 네? 어느 정도예요? 저 경포대 모래 백사장에 은단 하나 똑 떨어진 거하고 똑같은 그래요? 경포대 백사장에서 은단 하나 떨고 그 은단 찾을 수 있어요? 못 찾죠. 그런 사람들을 어디 가서 찾아가지고 그런 사람들 경포대 백사장이 3만 평이라면 똑같은 3만 평의 은단이 있어야지 그걸 같이 뭘 덤비지. 그렇죠. 깨던가 하지. 그렇죠. 응? 그 정도 비율이라고 보면 돼요. 경포대 그늘. 감사합니다. 그리고 원장님 나중에 뭐 기회 있으면은 자주 좀 뵀으면 좋겠어요. 제 개인적인 생각에는. 저 내일도 오고 싶고 있는데 이제 원장님 시간 있으실 때 저는 항상. 근데 원래 이거
갑자기 문득 떼고 들어와서 이거 유튜브 하나 찍겠습니다 이런 거 그렇죠. 아유, 그렇죠. 안 하셨으면 좋겠어요. 예, 알겠습니다. 예. 제가 이렇게 막 이렇게 막무가내로 사는 것 같아도 예. 경과 중과 도를 지키고 살아요 저도. 아, 그렇죠. 예. 당연하죠. 이 사람이 사는데 예. 왜냐하면 어릴 때부터 도 덕을 가르치잖아요. 네네. 예? 네네.